พี่น้อง มันมีเด็กน้อยผู้หนึ่ง โอ้ย สิอยู่ ป.1 ป. 2 นี่บ่ หรืออนุบาลก็บ่จักบุ ไปหลังฮ้านใหม่พัชรี ไปถามหาใหม่พัชรี ใหม่พัชรีมาหรือยังครับ ว่าซั่นว่านั่นนะ ไปถามไผบ่ถาม ไปถามกับโตใหม่พัชรี ซุมเจ้าสิเข้าใจว่าจั่งใด เด็กน้อยไปถามกับใหม่พัชรี ถามว่าใหม่พัชรีมาหรือยังครับ ทั้งที่เขาพูดอยู่กับใหม่พัชรี มันบ่ฮู้จักใหม่พัชรีติ ใหม่พัชรีก็ฮ้ายเฟ้งๆ มาถามหาเขาทำไม มาหาเขาเพื่ออะไร พะนะว่านั่นน่ะ ตอบมา ถ้าไม่ตอบมันจะไปตามให้ ผมจะมาขายเฟรนช์ฟรายให้เขาครับ มาขาย มาทอดเฟรนช์ฟราย พะนะว่านั่นน่ะ ถุงเท่าไหร่ เฟรนช์ฟราย กล่องเท่าไหร่ กล่องละ 30 ครับ สองกล่องเท่าไหร่ 60 ครับ สามกล่องเท่าไหร่ บ่ฮู้พี่น้อง จักบาทบุ สามกล่อง เด็กน้อยคือสิแม่นบ่ได้เข้าประถมเทื่อบ่ หรืออนุบาลก็บ่จัก ตอบบ่ได้ แกะเล็บอยู่จั่งซี้ อย่าแกะเล็บ ว่าซั่นว่าน่ะ อกผายไหล่ผึ้ง ใหม่ก็เสียงดังๆ อย่าแกะเล็บ มันก็วางมือลง อกผายซั่นมันก็ยืดขึ้น ไหล่ผึ้ง เสียงดังๆ มันก็เสียงดังใส่พี่น้อง ฮ้ายกากๆ เป็นตาเด็กน้อยย้านฮ้ายก็ยังว่า พูดชัดๆ ถ้าพูดไม่ชัดจะไม่ไปตามให้ ว่าซั่นว่านั่นนะ พอแต่เว้าแล้ว พอแต่เว้าแล้วก็ย่างเข้าไปรถตู้เพิ่น ย่างเข้าไปรถตู้เพิ่น ทำท่านะ เปิดรถตู้ออกมา ก็เปลี่ยนเสียงเป็นใหม่เด้บัดเนี่ย มาหาใหม่พัชรีเหรอคะ มาอะไรคะ มาขายเฟรนช์ฟรายเหรอคะ ถุงเท่าไหร่ ถุงละ 30 เหรอ สามถุงเท่าไหร่ สามถุงร้อย สามกล่อง 100 เหรอ เอา 100 เอา 100 เปลี่ยนเสียงทันทีพี่น้องเอ้ย ความจริงก็ลาวนั่นล่ะ เด็กน้อยผู้นั้นก็เป็นงงๆ อยู่ อิหยังวะ อิหยังวะ มาขายกับแม่ว่าซั่น แม่กำลังทอดอยู่ ผู้ลูกนี่มาย่างหาออเดอร์ มาถามนำหมอลำผู้ใดสิซื้อแหน่ มาถามนำหาใหม่พัชรี แทนที่ อันทั้งที่ผู้ที่เจ้าของถามกับใหม่พัชรีนั่นล่ะ ว่ามันได้ย้อนได้ยอด แต่ว่าเนาะแม่นลูกผู้ใดวะเฮ้ย บัดนี้ใหม่พัชรีก็บอกว่าซื้อให้ 100 หนึ่ง เอาขอบคุณครับ ว่าซั่น โอ้ย ว่าแต่ขอบคุณครับ มันเฮ็ดสไตล์ใหม่พัชรีเลย ขอบคุณครับ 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 ว่าซั่น เด้งเป็นตาได้ ใหม่พัชรีถืกใจหัวเติหัวเตือนพี่น้องเอ้ย โอ้ ตอนนี้เป็นกระแสทั้งโซเชียล คนกดไลค์ประมาณ 170,000 แล้วตอนนี้นะ ซุมเจ้าคิดเบิ่ง กดไลค์ 170,000 ยอดวิวข่อยบ่ทันเข้าไปเบิ่งอยู่ ยอดวิวนี่สิจักล้านว่า คันคนกดไลค์ 170,000 ปานนี้ อุ้ย ข่อยว่าแม่น 3-4 ล้านขึ้นละวะ เดี๋ยวข่อยสิเบิ่งยอดวิวก่อน กำลังดัง กำลังดังพี่น้อง เด็กน้อยมาถามหาใหม่พัชรีกับโตใหม่พัชรีเอง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ